আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। গত শনিবার তারিখ 19/4/85 রাঙ্গুনিয়া নিউজ যিয়ান নাকি প্রচার অইয়ে, ইয়ান সম্বন্ধে আঁই অনরারে কিছু সঠিক তথ্য দিতাম চাইর। আঁই রাঙ্গুনিয়া থানার অন্তর্গত পদুয়া সুখবিলাস গ্রামের অধিবাসী মাওলানা আব্দুল হক। গত 19/4/85 ইংরেজি যে এক্কান আঁই নিজর জাগার সংক্রান্তে নিরুপায় অই চট্টগ্রাম জজ কোর্টর মধ্যে এক্কান মামলা দায়ের গইজ্জি। আঁই অইলাম দে বাদী, বিবাদী অইলদে 1 নম্বর আব্দুল জলিল, 2 নম্বর আব্দুল করিম, 3 নম্বর আব্দুর রাজ্জাক, 4 নম্বর ফরিদা বেগম। তারার যে সংক্রান্ত আঁই জাগার লাই কেস গইজ্জি, মামলা গইজ্জি, আঁর জানা মতো তারাত্তে হনো দলিল নাই বিবাদীর। আঁত্তে সমস্ত রেকর্ড পত্র, রেজিস্ট্রিযুক্ত কবলা, বিএস খতিয়ান, হাল সনদ, দাইলে সব কিছু আঁর ডকুমেন্ট তৈয়ার আঁর কাছে আছে। তারাত্তে হনো ডকুমেন্ট বলতে কিছুই নেই। আঁই লইদি ফইরুত্তুন এই 821 নম্বর দাগর জলপারে 4 শতক জাগা লই। এই জাগা মালিকত্তুন আঁই বুঝি লই, চৌদ্দি দিয়া জাগা। আঁই এডে গাছপালা লই, বিভিন্ন ফল গাছ লই, তারা জোরপূর্বক আঁর বাগানর গাছও হাডি ফেলাইয়ে, আঁর বাগানর যত ফল ফ্রুট গাছ আছে, ইন হাডি জবরদখলে গোয়াল ঘর বাইন্ধি, কুইজ্জা বাইন্ধি, আঁর জাগার মধ্যে সমস্ত নানানভাবে তারা অত্যাচার গরে। আঁই খবর ফাই, জাগার মধ্যে গেই তারাত্তুন ফুছার লইলাম, হদে তোঁয়ার হনো জাগা নাই, ইন বেগ্গিন আঁর বাবারা দিগিয়ে। অথচ তারারে দিয়ে দে ইয়েন ঠিক, ইয়েন অইলদে অইন্য দাগ, ইয়ে ফইরুর দাগ ন। তারা যহন নাকি এদিম্মে দাবি গরের, আঁই তারারে দলিল দেহাইলাম, ডকুমেন্ট দেহাইলাম, কবলা দেহাই। তারা ইনরে 2 পয়সার দাম ন দে, ইন মেলা মারি ফেলাই দিয়ে। হদে তোঁয়ার হনো জাগা নাই। অথচ সমস্ত রেকর্ড পত্র আঁর, তারাত্তে হনো কিছু নেই। তারপরেও তারা বৈধ কবলা গ্রহণ ন গরি ইনরে মেলা মারি ফেলাই দিয়ে। শেষ পর্যন্ত এলাকার চেয়ারম্যান মেম্বার যারা আছিল, তারারে আঁই অবগত গইজ্জি, তারারে বোর্ডর মধ্যে ডাহাইয়ি, ডাহানোর বাদে তারাত্তুন যাতে ফুছার লই, তারা হনো ডকুমেন্ট দেহাই ন ফারে। 1 নম্বর আসামি আব্দুল জলিল, শেষ পর্যন্ত চেয়ারম্যান, সেলিম চেয়ারম্যানে আঁর ঠেঙর মধ্যে এরে ফেলাইয়ে, হদে তাড়াতাড়ি মাফ চা। তোরা তো হনো ডকুমেন্ট নাই, কি মূলে জাগার মধ্যে আইয়েরে তোরা অত্যাচার গরলি? এইভাবে হইয়েরে আঁরারে এক্কান মিলাই দি। তারপর আঁরা ছোট ভাই হিসেবে তারারে মাফ গরি দি। ইয়ার পরে আবারও তারা আঁর উপর জুলুম গরি, আঁর জাগার মধ্যে গাছপালা হাডি, কলা গাছ হাডি, ফলর গাছ হাডি, আবারও জাগা দখল গরি দি অবৈধভাবে, আঁরে জাগাত যাইতে ন দের। নিরুপায় অই আঁই কোর্টর মধ্যে এক্কান মামলা গইজ্জি। সিআর মামলা। মামলা নম্বর অইলদে 17/2025। শেষ পর্যন্ত তদন্তত আইস্যি দক্ষিণ রাঙ্গুনিয়ার ওসি, সরজমিন তদন্ত গরিয়েরে দেখের দে বাস্তব বিবাদী যুন তারা জবরদখল গইজ্জে, আঁই প্রকৃত মালিক, এদিম্মে এক্কান রিপোর্ট লেখি এই কোর্টর মধ্যে ফাঠাই। কোর্ট অলা ইয়ান নি তারারে দেহাইয়ে, দেহানর বাদে দিয়েরে তারারে ফুছার লইয়ে, ফুছার লইয়েরে তারারে যা হইয়ে, ইয়ান তারা হিসাবে হাম ন গরে, হনো দলিল পত্র দাখিল ন গরে। শেষ পর্যন্ত তারা ওয়ারেন্ট অইয়ে। ওয়ারেন্ট অনর ফরে এহন আঁর বিরুদ্ধে তারা রাঙ্গুনিয়া নিউজ মিডিয়ারে যা কিছু হইয়ে, ইন বেগ্গিন বানোয়াট, ভিত্তিহীন, ইন হনো সঠিক প্রমাণ নাই। আঁরে নাজেহাল গরিবল্লাই এই সমস্ত ঘটনা ঘটাইয়ে। যিয়ান প্রকৃত আঁর খরিদা জাগা, ইয়ান সম্বন্ধে তারা হনো হতা উল্লেখ ন গরে নিউজত। যিয়ান এরে গাছ হাডার সম্বন্ধে হইয়ে, ইয়ান অইলদে আঁর ভিডার গাছ, ইবা অইলদে অইন্য জাগা। ইন মিজে আঁই নিজে গাছ বেচছি, হাইট্টে নেরে হাইট্টে, যারা বেচি তারা নিজে গাছ বুঝি লইয়ে। মামলার জাগা যিয়ান, ইয়ান মিজে তারা গাছ হাইট্টে দে ইয়ান ন দেহায়। তো আঁর ভিডার গাছ আঁই হাইট্টি ইয়ান তারা দেহাইয়ে, তারা হাইট্টে দে ইয়ান তারা ন দেহায়, ইয়ান গোপন রাইক্কে। মামলা চলের এক দাগল্লাই, কিন্তু নিউজ গরে দে আরেক ভিডার দাগল্লাই। ইউন মূর্খ, এরে ইম্মে আঁর মনে অয় শত মিজে উগ্গুয়া নাই ফান যার, তাইলে তারাই। 2 নম্বর হতা, জাগার ডকুমেন্ট ছাড়া হনোদিন জাগার মালিক অই ন ফারে। যার হাঁছে হনো এক্কান দাইলা পর্যন্ত নাই, কবলা বাদ দি। তইলে তারা জাগা কিভাবে দখল গরিত ফারে? খরিদ সূত্রে আঁই জাগার মালিক। তারা আঁর জাগা দখল গরের। তইলে আঁই জাগা দখল গইত্তাম গেলে আঁরে বিভিন্ন ধরনর ভয়, বিভিন্ন ধরনর রাফ ব্যবহার গরে। আঁর কবলা মেলা মারি ফেলাই দে। তইলে ইয়ানল্লা বুলি, আর তো বহুত খবর মিলি তারাল্লা বুলি, সিআর মামলা গরন ফইজ্জে। এহন তারা বিবাদী অলে যা বিগত এই পর্যন্ত গরি আইছে, বেগ্গিন অইলদে বানোয়াট, বেগ্গিন অইলদে ভিত্তিহীন, বেগ্গিন অইলদে মিথ্যে। আঁর ভাই নুর ইসলাম, তারে আঁই ফারার সর্দার বানাই, আঁরা বাড়ি ঘরো ন থাকি। তই এই নিউজর মিডিয়াতে যে হতাইন হইয়ে, যে রাফ ব্যবহার গইজ্জে, ইয়ানল্লা বুলি আঁই তীব্র নিন্দা জানাইর। ফইরুর অংশ যিয়ান নাকি রে আঁই কিন্নি, ইবা অইলদে আঁর বাপদাদা চাইরজনর। তইলে চাইরজনর মইধ্যে তার বাফর অংশ যিয়ান আছে ইয়ান তে দখল গইজ্জে। তইলে আঁর বাফর অংশ যিয়ান ইয়ান বিবাদী অলে দখল গইজ্জে। তারপর আরেক ভাই ইবেন ইবে নিজে দখল গইজ্জে। যিবাত্তুন আঁই জাগা কিন্নি, ইবার দখল যিয়ান আছিল ইয়ান আঁই কিন্নি। তে যহন বিবাদীয়ে জাগা ইয়ান দখল গইজ্জে, নুর ইসলামরে আঁই হইলাম দে, ব্যাপার। তইলে তোরা কেন তোরা তোরা দখল গইজ্জুস, যাত্রার সামনে। তইলে আঁই যাত্তুন কিন্নি, আঁর জেডার অংশ, তইলে ইবার দখল যিয়ান আছে নাই কিন্নি। তো তারা যে এইভাবে জোর গরি আঁরে জাগার মইধ্যে রে দখল গরি রইয়ে, আঁই ন ফাইয়্যুম বিলি হঅর, তুই ইয়ান এক্কান সামাজিকভাবে বই, বেগ্গুনে পরামর্শ গরি এক্কান ঠিক গরি দে। যাতে ভাই ভাইর ভিতর দ্বন্দ্ব ন অয়। নুর ইসলামে আঁরে হঅদ্দে, হঅদ্দে ইবা অইলদে ফইর, ইবা অইলদে ইসমাইলি জাগা। হঅদ্দে এডে এই যে বন্টন ন অয়, তোঁয়ারে আঁই এরি মেঘ দিয়ে কেনগরি দখল দিম। যদি হতা ইয়ান অয়, নুর ইসলামরে হইলাম যে বন্টন ন অয়, তইলে তোঁয়ার বাফর অংশ তুঁই কেন দখল গইল্লা? বিবাদী অলর বাফর অংশ বন্টন ন অয়, তইলে ইতারা ফইর ফার্মিদি ঘর কেন বাঁধিল? আরো যারা যারা এই আলী আহমদ, আলী আহমদর ফইরুর অংশ কিনি, আলী আহমদর বাড়ির ঢাকে ফইরুর ফার দখল গইজ্জে। তইলে বন্টন ন অনর ফরে যদি তোঁয়ারা ইনরে ভাগ গরিয়েরে, গা উজু উজু ভাগ গরিয়েরে, ভোগ দখল গরর, আঁই কিননর বাদে আঁর ব্যাপারে আবার বন্টন ন থাকিলে আইলো। যখন প্রশ্ন গইজ্জি, ইন আঁরা ইয়ান লাই তীব্র নিন্দা জানাই। তে আঁরে হইল দে, হদ্দে আঁরে হয়েকজনে হইয়্যে, অনরে সমাজত্তুন বাইর গরি দিবল্লাই। বৈধ জাগার মইধ্যে যদি আঁই দখল লইলি, বৈধ জাগার মইধ্যে যদি আঁই দাবি গরি, দাবি গরনর ফলে যদি আঁই সমাজত্তুন বাইর অই, যারা অবৈধভাবে দখল লইয়্যে, হনো জাগার ডকুমেন্টস নাই, বিবাদী অলত্তে, তইলে ইতারা কেনে সমাজত থায়? ইবা অইলদে মামলান যে দুই চাইর জনর সাক্ষী দিয়ি আঁই, চাইর জনর মইধ্যে 3 নম্বর সাক্ষীদার অইলদে নুরুদ্দিন, 4 নম্বর অইলদে শাহজাহান। তারা নিজে খুশি, তারার হাঁছে যেত্তে আঁই সাক্ষীর লাই প্রস্তাব রাখিলাম, তারা নিজে খুশি খুশি আঁরে হদ্দে, হুজুর অসুবিধা নাই, অনর জাগার বিলে আঁরা যে হনো সমত সাক্ষী দিবল্লাই প্রস্তুত। এই হিসাবে তারা রাজি অইয়্যে দে, আঁই তারারে সাক্ষী দিই। এহন তারা বিবাদী অল যহন জামিনত আইস্যে, আইনর বাদে তারা এহন মনে গরেদ্দে আর হনো কিছু গরিত ফাইত্তো ন। আঁর সাক্ষী অলরে হাঁডে বাজারে ঘরে যিয়ত লগ ফাই, ইন মইধ্যে হেনস্তা গইজ্জে, ইন মইধ্যে তারারে জানে ফরানে মারি ফেলাইবো হুমকি দিয়ে, বিভিন্ন অশ্লীল গালাগালি গইজ্জে, বেইজ্জতির হনো সীমা নাই। শেষ পর্যন্ত তারা নির্যাতন সহ্য গরি ন ফারি আঁর হাঁছে ফোন গরের, আঁরা অনর কেসর আসামি অইলাম, সাক্ষী অইলাম, আঁরা এহন অনর সাক্ষী দিত ন ফারির, অনর সাক্ষী দিতাম গেলে বিবাদী অলে আঁরারে মাইরধর গরের, আঁরারে হেনস্তা গরের, আঁরারে বিভিন্ন ধরনর হুমকি দের, এহন আঁরার জানর নিরাপত্তা নাই, এ হতাল্লাই আঁরা বাঁচিয়েরে দেশর মইধ্যে থাকিবল্লাই আঁরার আশা, এজন্য আঁরা তোঁয়ার সাক্ষী দিত ন ফারির, মনত কষ্ট ন অইন। আরেক্কান হতা তো অনরার হাঁছে তুলি ধরন ফরের, যিয়ান ন হইয়েরে ন ফারির। আঁর বিবাদী আব্দুল জলিল, 1 নম্বর, তার যে জাগা আঁর বাফে তারার নামে বিনিময় গরি দি দানপত্র গইজ্জে, তার অংশ আঁর হাঁছে বেচি ফেলাইয়্যে। তে আঁই ন লইতাম চাইলাম, শেষ পর্যন্ত হদ্দে না, আঁত্তে টিঁয়া লাগের, আঁরে টিঁয়া দঅ, আঁর অংশ অনত্তু লঅনই ফরিবো। বউত জোর গইজ্জে, আঁই ন লইতাম চাইলাম, শেষ পর্যন্ত অফারি গই আঁত্তে তারে ওয়াদা দি, আচ্ছা, আঁই তোঁয়ারে লইয়্যুম, এহন তো আঁই সম্পূর্ণ টিঁয়া দিত ফাইত্তাম ন। হদ্দে এহন সম্পূর্ণ দঅন ফইত্তো ন, আঁরে 10,000 গরি টিঁয়া দিবেন, বাদ বাকি রেজিস্ট্রেশন মধ্যে দিবেন। ইয়ানর মইধ্যে এক্কান স্টাম্প অইয়্যে, বাইনা, এক্কান বাইনা অইয়্যে। এর ভিতরে সাক্ষীও আছে। বাইনা অনর ফরে, কিন্তু আঁর টিঁয়াও ফেরত ন দে, এই পর্যন্ত আইজো আঁর জাগাও রেজিস্ট্রি ন দে। বিবাদী আব্দুল জলিল, তার বাফে যিয়ান নাকি তারে দান গইজ্জে, ইয়ান তার ভাগ যিয়ান, ইয়ান আঁর হাঁছে বাইনা অইয়্যে, বাইনা অইয়েরে তাত্তুন 10,000 গরি টিঁয়া বুঝি ফাইয়্যে, বাদ বাকি টিঁয়া রেজিস্ট্রির মধ্যে দিয়নর হতা। এই বাইনার মইধ্যে আঁর ফুতো ভাই হাফেজ ইউসুফ, মাদ্রাসার উগ্গা বউত বড় আলেম, ইবাও সাক্ষী আছে, মাদ্রাসার ফিরিস্তা কলোনির ম্যানেজার, কেরানি, ইবাও সাক্ষী আছে। তারা দুইজনর সাক্ষীর এই দিবার সময় মইধ্যে তারা নিজেই স্বাক্ষর গইজ্জে। আব্দুল জলিলও স্বাক্ষর গইজ্জে স্টাম্পর মইধ্যে। এই পর্যন্ত টিঁয়াও ন দে, জাগাও রেজিস্ট্রি ন দে। ইয়ার ফরে যিয়ান বাফর দিনে জাগা, ইয়ান তো ন দে, ন দে। যিয়ান আঁর খরিদে জাগা ফইরুর অংশ 821 নম্বর দাগত, ইয়ানও জোরপূর্বক দখল গরি রাইখ্যে। তো যারা এরইম্মে অবৈধভাবে হনো ডকুমেন্ট ছাড়া জাগার মইধ্যে যদি দখলত থাকে, আর আঁর দখলত্তুন উচ্ছেদ গরি দে, তারা মানে সমাজর মইধ্যে থাকন্নান বৈধ, আর আঁই রেকর্ড পত্র লইয়েরে জাগার মইধ্যে যদি থাকি দে অয়, আঁই সমাজত্তুন বঞ্চিত অইয়্যুম, আর তারা সমাজত্তুন বাইর গরি দিবো। ইবা হন দেশর ছড়া, হন দেশর আইন ইবা আঁত্তু বুঝি ন অইয়ের, লুইস আলমে ইয়ানরে সমর্থন কেনে গইল্লো? পরিশেষে আঁর বক্তব্য অইলদি, আঁই তো দেশর মইধ্যে আঁর যা ডকুমেন্ট আছে, ইন দিয়েরে চেয়ারম্যানর হাঁছে গেই, মেম্বারর হাঁছে গেই, গেরামর মইধ্যে যারা সর্দার মাতবর আছে, তারার হাঁছে গেই, তারা আঁরে হনো রহমর এরইম্মে ফায়সালা দি ন ফারে, উল্লেখযোগ্য ফায়সালা ন ফানর হারনে নিরুপ অই আঁর ডকুমেন্টস লইয়েরে আঁই যাতে বোর্ডর মইধ্যে মামলা গইল্লাম, মামলা কোর্টত, কোর্টর মইধ্যে মামলা গইল্লাম। ইয়ান আঁই অফারিক অই গইজ্জি, আঁর ন আঁর ভাই বোনরে, ভাইরে মারে আত্মীয় স্বজনরে হষ্ট দিবাল্লাই ন গরি। আঁর স্বার্থ লাই আঁই গইজ্জি। যদি তারা ইয়ানরে হারাফ মাইন্ড গরের, কিন্তু তারা যদি এহনো বেগ্গুনে যদি ফরামর্শ গরি, একতাবদ্ধ অই, তারা যদি হনো এক্কান সুরাহা গরে, আঁর জাগান যদি আঁরে ফেরত দে, তইলে আঁই তারারে এরইম্মে বাদী বিবাদী অইলরে আঁই কেস তুলি ফারিয়ুম, অসুবিধা নাই। কিন্তু তারা যদি আঁর লই হনো এক্কান বৈঠক ন গরে, সমঝোতা ন গরে, তইলে আঁর কিনা জাগা, দখলিয়া জাগা, হবলার জাগা, তইলে আঁই তারারে এনে ছাড় দঅন সম্ভব ন। যদি দেশর মুরব্বি লই, গণ্যমান্য মানুষ লই, যদি তারা আঁর লই আপোষ অয়, আঁই আপোষ অইবাল্লাই বুলি রাজি আছি। আঁরে দোষারোপ গরি লাভ নাই, আঁর হকর লাই আঁই মামলা গইজ্জি, তারা যদি আপোষ গরেদে অয়, আপোষর লাই আঁই রাজি আছি। আজ এ পর্যন্তই। এতক্ষণ সাথে থাকার জন্য সকলকে ধন্যবাদ। আমাদের পেজ ও ইউটিউব চ্যানেলটি like, comment, share করে আমাদের সাথেই থাকুন। পরবর্তী নিউজ দেখার আমন্ত্রণ জানিয়ে আজকের মতো এখানেই শেষ করছি। আল্লাহ হাফেজ।